ถ้าลูกค้าประจำก็จะดันคันเทนาซ่อย คันเทนาตัวใดพอดันซ่อยได้นิดๆหน่อยๆเนี่ย คือจั่งซี้มันบ่ยาวเนาะ คันแทนบ่ยาว แล้วมันต่ำ แล้วก็มีโศกแล้วก็ดันให้ ดันซ่อยให้เนาะ ถ้ามันบ่ยาว พอซ่อยก็ได้ก็ซ่อยไป อันนั้นก็ไล่ดิน เพราะให้มันบ่ดากเกียดนะครับ เพราะว่าเฮาดันมา ดันดินอยู่หม่องนี้มา มันหลุบหม่องนี้ ก็เกลี่ยดิน ให้มันแบบบ่น่าเกลียดนะครับ ตอนนี้ไฮ่สุดท้ายแล้ว ฝั่งนั้นคือกันเด้อนะ พุ้น คันแทนี่ ถ้ามันบ่น่าเกลียดนะครับ มันบ่หลายโพด ก็ดันซ่อยให้นะครับ ถ้าลูกค้าประจำเด้ มันโศก มันเป็นหลุบเป็นบ่อก็ดันให้ หม่องคันแท ใกล้แล้ว ไฮ่สุดท้ายแล้ว